ఈ పెట్రోల్ బంకోళ్ళు చాలా మంచోళ్ళు ఫ్రెండ్స్. డీజిల్ కొట్టించుకుందామని కారు ఆపిన. ఎందుకో అటు చూస్తే మొత్తం అన్ని కుక్క పిల్లలు అవపడ్డాయి. అన్నీ పెద్దయే, మంచిగా పడుకున్నాయి. చూడండి ఎంత ముద్దో పడుకున్నాయో. ఆయన అడిగిన, ఏంది మీరు చదువుకుంటారా లేకపోతే షెల్టర్ ఇచ్చిల్లా అని. లేదు, అవి ఇక్కడనే ఉంటాయి, మేమే ఫుడ్ పెడతాం, అక్కడక్కడ తినేసి వస్తాయని చెప్పింది. కానీ చూడండి బంకోళ్ళు వాళ్ళ ఎంత పెద్ద మనసో చూడండి. అవి వర్షం వస్తుంటే హ్యాపీగా పడుకున్నాయి, ఏ టెన్షన్ లేకుండా. కానీ నిజంగా చాలా బాగా అనిపించింది నాకు ఈ బంకోళ్ళని చూస్తే.